안녕하세요, 한스무비입니다. 갑자기 바람이 많이 부네요. 제가 브라이튼 텐트를 사면서 화목난로 구멍이 있더라고요. 그래서 제가 화목난로도 구매를 했는데, 화목난로를 굳이 비싼 거 할 필요 없다 그래서 저는 제일 저렴한 걸로 하나 구입을 해봤습니다. 제가 구입한 화목난로는 캠프 365에서 15만원짜리를 구매를 했어요. 그럼 한번 이거 열어보겠습니다. 가방이 들어있고요. 그리고 화목난로가 들어있습니다. 바닥이 있네요. 문을 열면은 연통이 들어있습니다. 제바지까지 들어있네요. 이게 뭘까요? 아, 유리. 여기 앞에 할 수 있는 내열 유리도 들어있네요. 제품 구성은 이렇게 되어 있었습니다. 가방 주고 메인 화목 연통 8개, 그리고 저 고리, 그리고 선풍기까지. 이렇게 화목난로 설치가 끝났습니다. 가격이 15만원 밖에 안 하는데 사이즈도 좀 괜찮은 것 같아요. 가로 23cm, 세로 32cm, 이 높이가 25.5cm, 이 총 높이는 36.5cm라고 합니다. 연통까지의 최대 높이는 3m라고 하고요. 이걸 열고 장작을 불이 붙은 것 같습니다.